আজি বহুদিন পিছে মি বারো আপোনালোকৰ মুঙে উপস্থিত অইলু। মি সুনীল কুমাৰ সিংহ, কলামন্দির ডিজিটাল আর্কাইভে মি হাবিরে স্বাগত জানাউরি। আজি গরম এহান নিয়াম বেশি পয়া বেলা আছে। তারও এ গরম এহানর হাদিত কি বিষয়হানর গজে মি ভিডিও করতু বুলিয়া মি বহুদিনত্ত চিন্তা করিয়া আসিলু যে খানি আলাদা ধরনর ভিডিও আগো করিম বুলিয়া। তারও আজিকার এ ভিডিও খানি আলাদা ধরনর, আলাদা সাবজেক্ট, আলাদা বিষয় আহানলো মি আপোনালোকৰ আগে তুলিয়া ধরার চেষ্টা করুরিতা। গিরিগিথানি তথ্য এখানি হুনে দিয়া যিগা। আমি যেবাকা রেল সফর করিয়ার, বিশেষ করে রেলে, অন্যতা তো যে কোনো সফরে, বাস সফর ওয়ালা, বিশেষ করে রেল সফরে যেবাকা করিয়ার উপেই সবসময় মনহানাত নিয়া আত্মা থার যে হেবানি আত্মা গুঠানো ইয়া ইয়া বেরতারাগা ওহান। কোনো দিন নেই, রাতি নেই, সময় নেই। কুম্বাকা আইতে তানুর ওহানর কোনো ঠিক নেই। আর তা আইতাই উপেই আমি গুঞ্জানি সটন দিয়া বা না জানি সটন দিলেও কোনো উপায় নেই। তানু যেসাদেও তানুর কামহান করিয়া যিতাইগা। গতিকে গিরিগিথানি আশা করুরি হারপিলাং মি কার কথাহান মাতানি মনাউরিতা। তানুরে জেনারেলি আমি হিজড়া বুলিয়া মাতিয়ার। এই হিজড়াতা তানুর জীবন এহান, সংঘর্ষময় জীবন এহানর বিষয়ে খানি আহান আমি হারপানি চিতেগা। মি যেহানি পাকরিয়া বা সেই আমি হারপাসু, ওহান আপোনালোকৰ মুঙে তুলিয়া ধরার চেষ্টা করুরি। তানু ভগবানে তানুরে গারিগো কিসাদে দেসে, ওহান তানুই জানি। কিন্তু তানু ফিজে তুতা নিঙলর ডেকি করতারা, নিঙলর ডেকি তানু ফিজেতহান, যেমন ব্লাউজহান, সায়াহান, উসাদে ধরনর বিভিন্ন পছন্দ করিয়া, মডার্ন উতাই মডার্ন ধরনর করতারা, আর তা চুলু জেলে ডেকি থইয়া, বিভিন্ন বেশভূষালো তানু নিয় করতারা, আর তা মিথঙে যত নোয়া ধরনর প্রসাধন উতার লাগিয়া হাজানি চেষ্টা করতারা নিজেরে যত পারে। এমনকি আমি আজিকালি ইউটিউবেও দেখিয়ার যে বিভিন্ন দেশে এতার মাঝেও যেতা সুন্দরী যেতা হিজড়া থাইতারা, উতার বিষয়ে বিভিন্ন ইন্টারভিউ, যেমন বাংলাদেশে তো আমি বিভিন্ন দেখিয়ার উতারে ডিগল ডিগল ইন্টারভিউ নিতারাগা। তানু এমনকি বিয়া করার ইচ্ছাও করতারা। এসা ধরনর য়ারি আমি বহু দেখিয়ার বা হুনিয়া যারগা। ঠিক এসাদে কয়েকদিন আগেও বিহারর এসাদে হিজড়া আগো, জেলা আগো, উগো মানে বিহারর সুন্দরীগো বুলতারাগো, উগোর বিষয়েও ডাঙর ইন্টারভিউ আহান একদম ডাকডোল বাজিয়া তানু ইউটিউবে লিখালা আসিলা, তা বহুত মানু চাসিলা, হাজার হাজার মানু, লাখ মানু চাসিলা। তারও হাব্বিরতাও জিজ্ঞাসা আহান থার যে হিজড়াতা কিহান, এতার য়ারিহান বা কিহান, কারণ এতালো আমি আলোচনা করার সময় নেই। বর্তমান যুগ এহান এসাদে পরিস্থিতি এহান আছে যে এতা কিতা বিষয়লো আমার টটরানি বা এতা হুকান কথাও বুলিয়া বা লাজর কথাও বুলিয়া এতারে প্রায় আমি না হুনানি সটন দিয়া আমি থাইয়ার। কিন্তু এতা হারপানি লাগে। এতা হারপানি লাগে, এতার বিষয়ে খানি সামান্য জ্ঞান আহান থানি লাগে। তো এতে পইলা আমার সমাজর যেগো হিজড়াগো বা এসাদে ধরনর ক্যারেক্টারর মানুগো, উগরে প্রতাপগড়ে মোর ইমা স্বর্গীয় রাজলক্ষ্মী গিথানকে শেখর বুলিয়া মানু আগর কথা মাতেছিলি। তে মানুগোতে বাকা পেয়াতে, কারণ বহুত আগেকার য়ারিহান। তে উগো পইলা মানে আমার সমাজে তেই দেহেছেতা। তে ইমা 90 বছরিয়া দৌ অইলি, গত বছর দৌ অইলিগো। তে তেই এত আগে দেহেছে ঘটনা, কতি আগেকার ঘটনাহান অইতা। তে উ গিথানক উগো পুরা চুলগ থইয়া, নিঙলর ডেকি জোড়া বাদিয়া, কিতা করিয়া, পুরা মুনির কাম টাম করিয়া উসাদে সময় কাটাসে। আর তার মানে, তার বুলতাং না তের বুলতাং, বনকর শৌ জিপুত তারে পালিয়া, উতার ফুতি ফালে বলে দিয়া, উসাদে করিয়া জীবন এহান লাল করেসে। ঠিক উসাদে আমি, হন্তে মিও দেহেসু, বুরুঙ্গা গাঙর আরেক গিরক আগো, উগো উসাদে, আমার সমাজে মাত্তারাতা খানি, তা ফেইটা উতারা উতা। হান্তে উগো উসাদে করল, উসাদে ইয়া প্রায় গাওরা পাগো ইয়া বাক্কা বয়স ইয়া, তাও বিয়া করানির পিছেদে সংসার করেসিল, কিন্তু তা সংসার করানির পিছেদে উ অভ্যাস উহান না গিয়াতে, যেমন যত ডেলির কাম এতা, এমনকি ফুতি গুনানি পেয়েও বিয়ার পিছে উতা করেসিল, করিয়া উহানে কোনো অসুবিধা না অসে, তানুরতা শৌ জিপুত অসিলা, এসা করিয়া তানু সুখ সংসার করেসিলা। পরবর্তীতে আমার প্রতাপগড় রাজার গাঙ গাঙেও, রাজার গাঙ, উতারা গাঙ উহানাত এসাদে আমার নিঙলপি থাকপা যেমন আগরে আমি পাসিলাং। এমনি যেবাত্ত পাসি উপাকাত্ত এমনি প্রায় জেলেসুর হাদিত থানি মনিল, জেলেসুর ডেকি আঙালুরি পিতল, প্রায় উসাদে থাইল। আত্তা আত্তা এসাদে মানে পছন্দ হান করতই, আমি দেখলে খাং লাগলা। হা, মুনিগো বুলতেতে আক্তা জেলাগো অসে, পারা জেলাগো ইয়া যেমন চুলগো থসে, ফুটাও দেসে, রাঙা ফুটা দিয়া, উসাদে করিয়া, হান্তে এবাকা পেয়েও কি জানি জিংতা ইয়া থাইব, কিন্তু কুপে আসে উহান এবাকা মাতে নরে। তার আমি কথা না ডিল করিয়া, আজিকার হিজড়া বা ক্লীবলিঙ্গ বুলতারা, এতার বিষয়ে আমি খানিহান মাতে দিঙ্গা। গিরিগিথানিয়ে সহায় সহযোগ দেনিকা বুলিয়া এ কলা মন্দির এগো আজি বাক্কা আগবাড়িয়া জানিত লাগেসে। আশা করুরি ভবিষ্যতে আরকো আরকো হবা ভিডিও করিয়া এহানরে মি খানি আগবাড়িয়া গেলেগা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান অন্তত ঠারহান হারপাকা না হারপাকা, পৃথিবীর বুকে এহান সিলক, এহানে মোর ডাঙর ইচ্ছাহান। তারও গিরিগিথানি সহায় সহযোগ এহান লাগে, আর তার গিরিগিথানি করিয়া দিতারাগা, বহুত কই করিয়া দিতারাগা। তারও যে গিরিগিথানিয়ে এহানাত সহযোগ, মানে, সাবস্ক্রাইব না করেসি বা এহানালো জড়িত নাসি, তানু জড়িত অইলে নিয়ম হারৌ অনির অইতৌ বুলিয়া মি মাতুরি। হান্তে এপেই হিজড়াতার য়ারিহান সমগ্র ভারত জুড়িয়া এসাদে শ্রেণীর মানু লাহুলগো আসি। যেগরতা নাকি কোনো ভবিষ্যৎ নেই, নিয়াম দূর দূর বালির ভিতরে তানু জীবন অতিবাহিত করতারা। আকখুরুম লেখক আগই তানুর জীবনর বিষয়ে আঙকরতেগা, আঙকরানি যিতেগা, আঙকরেসিল যে এ জীবন এহান কিসাদে লাগেরতা। উপেই হিজড়াগই নিয়াম দুঃখ ইয়া মাতেসে, এ জীবনে জীবনহান থাং। আমি তে কলাগাছর বংশ নাই। কলাগাছ এতারতা কোনো বংশ নেই, যেপেই নিয় করের উতে ডেমা ডেমা এমে অইতে থার উহান। হান্তে উসাদে মাতেসে। আকখুরুমেই ফসল ধরেরতা। আমারতাও বংশ আখান নেই। উহানর পিছে হাব্বিতা শেষ। কুংগই কুংপেইত না থাইতাঙাই, একেবারে নির্বংশ, এ পৃথিবী এহানাত্ত আমার নাং মিটিয়া যিতইগা। কতি দুঃখ ইয়া মাতেসেতা। হান্তে প্রাচীন গ্রিক সভ্যতাত বা প্রাচীন লোককথাত, গ্রিক লোককথাত অনুসারে হেরমিস বারো আফ্রোদিতির পুতকে হেরমাফ্রেদিতুস বুলিয়া নিঙল আগর প্রেমে পড়েসিল। উ নিঙল উগো অইলগাতাই কারিয়া দ্বীপর সালমাসিস প্রস্রবণ বুল্লা উগর জিলকগ। নায়ক উগই প্রেমে অভিভূত অইয়া দৌলিসিং দৌলিসারে নলইয়া একান্ত মনে অনুরোধ করিয়া মাতল যে, হে দেবদেবী, তুমি আমারে জনমরকা বুলিয়া জোড়া এহান একাত্ম করে দে। তানুর ও করুণ প্রার্থনায় সন্তুষ্ট হইয়া দৌ এতাই তানুরে জোড়া করে দেছিলা। উবাকাতই এ অর্ধনারীশ্বর সৃষ্টি হইলতা, যেতারে ইংরেজিত মাততারাতা হেরমাফ্রোডাইট বা হার্মাফ্রোডাইট। কারণ পুরানা য়ারি জানি দিতেগা গ্রিক সভ্যতাহান বহুত পুরানা সভ্যতাহান বুলিয়া, ওহানলো গ্রিক সভ্যতার বিষয়ে দিয়াক কথা আপনালোকরে মুই মাতলুতা। এহান মি কোনো পাসুহান, কবিত্ত পাসুহান তে বানিং সিং নাউরি। ঠিক উসাদে এপেইত বলতে যেমন ভারতর পুরানো য়ারি আহান আছে, যেহান নাকি অর্ধনারীশ্বর চরিত্রহানর গজে বর্তমানে হিজড়া উতার বহুতটাই একাত্মবোধ আছে। য়ারি উহান এসাদে, কুরুক্ষেত্র যুদ্ধর আগে পাণ্ডব হাবিয়ে সহদেবরে আঙকরলা। যুদ্ধহান করানির শুভ দিনহান কুংহান। জ্যোতিষ চর্চাত পারগত সহদেবে হবা করে গণনা করিয়া দিনহান নিকালল। আর তা এহানও মাতল যে যুদ্ধ যদি জিঙানি মনিয়ার বা মনারায়, উহান হইলে শারীরিকভাবে শ্রেষ্ঠ জন আগরে বলি দেনা লাগতই। উবাকা তানু চিন্তা করিয়া দেখলা যে পাণ্ডব পক্ষত প্রকৃত পুরুষ বলতে তিনগই আসিলা, তানু হইলাতাই অর্জুন, কৃষ্ণ, বারো অর্জুনর পুতক আরাবান। এপে অর্জুন বারো কৃষ্ণ আসিলাতাই যুদ্ধক্ষেত্রর অপরিহার্য অঙ্গগি। তানু ছাড়া যুদ্ধহান, কুরুক্ষেত্র যুদ্ধহান অনি নোয়ারে। উহান হারপেয়া এ আত্মত্যাগর দায়িত্বহান নিলগাতাই অর্জুন বারো সর্পকন্যা উলুপির পুতক আরাবানে। কিন্তু মরানির আগে তার অন্তিম ইচ্ছাহান আসিলতাই লহঙাহান করানির। পিছাকার দিনে বিয়ানে যেগর মরণ উগরে কুং নিঙলগই লহং করানি মনেইতাইতা। এহানে ডাঙর সমস্যাহান অইয়া দেখা দিল। পিছে উপায় না পেয়া অন্তর্যামী ভগবানে সমস্যাহান মীমাংসা করানিকা বুলিয়া স্বয়ং নিজে নারী রূপ ধারণ করিয়া আরাবানরে লহং করিয়া তার মনর ইচ্ছাহান পুরা দেছিল। পিছাকার দিনে বিয়ানে আরাবানরে বলি দেনার পিছে বেত্তম কারকা বুলিয়া বধৈব গ্রহণ করেছিল নারীরূপী কৃষ্ণই। বধৈব মানে বিধবার রূপ ধরিয়া, তহান যেমন মরে হে মরিল বুলিয়া অসাদে। উহানর পিছে এ জগত এহানর হিজড়া তা হাবিয়ে কৃষ্ণর ও নারী রূপ উহান নিংসিং অইয়া একাত্মবোধ অনুভব করতারা। হিজড়া জাতির এই য়ারি এহানর লগে পরমবীর আরবানর আত্মোৎসর্গর য়ারি উহানও হাব্বির অন্তর সকসিল। উহানর পিছেদে যেবাকা পৌরাণিক তথা মুঘল যুগে হিজড়া তাই রানী তার লগে থাইয়া রাহালির কাম করেছিলা। সম্রাটেও এসাদে কাম এতাত মুনিত্য জিনে হিজড়া তারে নিয়াম বিশ্বাস করল। এতার লগে থাইলে রানী বা বেগম উতা বিপথে যানার কোনো ভয় নেই আছিল। কিয়া বুললে তানু এক্ষেত্রে শারীরিক অক্ষম আসিলা। কিন্তু বর্তমান যুগে রাজা বা পৃষ্ঠপোষক নেয়নির ফলে তানু এবাকা বেকামাইয়া অপর লাগা। তানুরে পালন পোষণ বা সংরক্ষণ করানি মানু নেইলা। হানতে তানু কিতা করতা, কতগই কতগই মিলিয়া সংঘবদ্ধ হইয়া মানুরে আশীর্বাদ দিয়া ভিক্ষা করিয়া করিয়া খেইতারা। ডাঙর ডাঙর শহরে আসি হিজড়া উতাই শহরগর কোনো ঘরে শৌ জরম হইলে তানু বিভিন্ন জাগাত্ত খবর লইয়া ঘর উগত গিয়া ফইয়া শৌগরে আশীর্বাদ দেনার উপরিও ঘর উগর হাবি মানুর মঙ্গল কামনা করিয়া মাননী আহান মাগতারা। মাননী আহান আদিত কমও অর, খানি নিয়ামও অর, বা এসাদে খানি অঘটনও পড়েরগা। হাব্বিতে সমান নাগই, তানু মানু নাই। হানতে এসাদে খানি নাগই নাগই ঘটনাও দিল্লি শহরে আছে বুলে আমি শুনেছিলু। উতার গজে গৃহস্থগ যেতা খুশি হইয়া দিতই, তানু হারৌ হারৌ হইয়া নিতারাগা। মোট কথা তানু জিংতানোর একমাত্র পথগ অইলতাই এ ভিক্ষা করানিহানি। উহানাত্ত জিংতানির কা বুলিয়া বহুতগই পতিতার জীবন, বেশ্যার মানে জীবন উহানো তানু গ্রহণ করতে বাধ্য অইতারা। ডাঙর ডাঙর শহরে আছে পতিতালয়, তানুর ডাঙর অংশহান আছে। বোম্বাই শহরে হিজড়া নিয়াম সংখ্যাত আছি বুলিয়া পরিলক্ষিত অর। বোম্বাই শহরে জুহুস্থিত সমুদ্র সৈকতে, জুহুর পার উগত তানু নাগৈ নাগৈ বিভিন্ন পেশাত জড়িত অইয়া অপরাধমূলক কাম করতেও কুণ্ঠিত বোধ না করতারা। অধিকাংশ হিজড়া মুসলিম ধর্মাবলম্বী অইলেও তানু হিন্দু দেবদেবীর ফটো থইয়া পূজা করতারা। দক্ষিণ ভারতে আসি হিজড়া উতা প্রায়ই হিন্দু ধর্মাবলম্বী। প্রত্যেক বছর চেন্নাইত্ত প্রায় 200 কিলোমিটার দূরেত কুবাগাম বুলতারা উপেত তামিল মাহার চিত্রাই পূর্ণিমা ডাঙর উৎসব আহান অর। উহান বিশেষ করে হিজড়াতার উৎসব আহান। উৎসব উহানাত য়ৌওনির কা বুলিয়া ভারতর বিভিন্ন জাগাত্ত হাজার হাজার হিজড়া এপেই গিয়া ফৌইতারাগা। এপেই আরাবান মন্দির আগো আছে, যে আরাবানর কথা আমি আগে মাতিয়া গেলাঙ্গা, উ গিরক উগরও তানু মন্দির আগো থসি। আরাবানর প্রসঙ্গহান আমি আগেই বর্ণনা করিয়া গেলাঙ্গা। যে উৎসবহান অর উহানরে থালি উৎসব বুলিয়া মাত্তারা। থালি উৎসবে দৌর লগে নিজর লহংহান দিতারা। উতার পিছে দৌগর মুরগ খণ্ডন করে দিয়া, মানে তুপ করে দিয়া, উগর দেহগ সৎকার করতারা। পিছে সৎকার করতারা জাগা উহানরে বুলে বুলে চিকারি দিয়া, লৌ দিয়া কাত্তারা। উ লৌহান এসাদে, "আয়ো স্বামী, আয়ো স্বামী" বুলিয়া। মানে স্বামী মানে তে স্বামী হানরে স্বামী বুলিয়া সাউথর নিহান নাই। হক চেলে ওসাদে কাত্তারা। পিছে হাবি বিধবা ইলা বুলিয়া দলাপতি পিত্তারা। আরতা বধৈব পালন করিয়া, মানে বিধবার বেশ পালন করিয়া হবিষ প্রসাদ খেতারা। দৌগরে লহং করানির সময় তানু নুয়া কইনাগর ডেকি বিভিন্ন ধরনর প্রসাধন করিয়া রঙিন ফুতি কিতা পিদিয়া একদম কইনাগর ডেকি অইতারা। পিছেদে বিধবাগ অইলে বারো হাবি বেলিয়া দলাপতি পিদিয়া থাইতারা। উহানর পিছে দুঃখত কেলইয়া পড়তারা হিজড়া উতা মন্দিরর উদে আগুয়া দিতারাগা। উপেই তানুর আতহানাত থারতাই সিদ্ধার থালি শৌ আহান, কুপাং শৌ আহান আর কি। থালি উহানাত থারতাই আর আর পূজার জিনিসর লগে মাংকেই কতহান, নারিকল আগো, বারো আলদি রঙর সুতা আগাছ। পূজাহান করিয়া বামুনগই কুপাং উহান তানুর গারগত ছক করে দিয়া আলদি রঙর সুতা উগাছ ছিড়ে দে। উহান অইলগাতে পূজাহানর বিধিহান। এ পূজাহান কিন্তু আদিত্ত চলিয়া আহেরহান। হান্তে এতা হাবি পর্যালোচনা করলে আমি দেহিয়ার যে হিজড়াতার জীবন নিয়াম দুর্দশাজনক। বয়সহান গিয়া অক্ষম অনার লগে লগে তানুরে বিভিন্ন নাগৈ নাগৈ নুয়ারাই বেরিয়া ধরের। বুলে বুলে ভিক্ষা করিয়া উপার্জন করতারা পথগো বন্ধ অনির ফলে তানু আর্থিক দিক উহানাত নিয়াম বাগিয়া পড়তারা। জীবনর ভবিষ্যৎহান বুলিয়া নেই হান্তে তানু ভবিষ্যতর কা বুলিয়া কিত্তাও সঞ্চয় না করতারা। ওয়ালা এক কথায় মাততে গেলেগা, তানুর জীবনর অন্তহান আধারেত্ত জিঙে আধারহান। হিজড়াতা মরানির পিছে তানুর দাহক্রিয়া উহান আরকো বেশেষ রোমাঞ্চকরহান। আরতা সভ্য জগতর মানুরাং উহান বিস্মৃত কথাহান। কারণ সাধারণ মানু উ তানুরে মরানির পিছে কিহান করতারা, প্রায় মানু হার নাপাসি। তারও এহানাত মি কথাহান হারপেইলু যে হিজড়াতা প্রায় মুসলিম ধর্মাবলম্বী। ধর্মাবলম্বী বলতে যেমন কবর, মুসলিমর তাইলে কবর দেনিহান, আরতা হিন্দুর তাইলে দাহ করানি, মানে জিগত দেনি। এসাদে। হান্তে মুসলিম ধর্ম, কিন্তু তানু মরানির পিছে শবযাত্রা করানি, মানে শবযাত্রা বুললে কুমুদও তানু এমনকি ঘরগর বাহিরে পেয়েও না লুকুতারা। কোনোহানর কোনো নিয়ম নেই। কিন্তু তানু আর তার দেখি মরানির পিছেদে ও মৃতা উগরে হিনা দিয়ে হবা পুথিপালি বিদা দিতারা। তানুর দাহক্রিয়া করানি নিয়াম লইয়াতাই নিজে গুঞ্জিতারা ফাম উহানর তলে গাত আগ করিয়া উগর চারিবারাদে হবা করে নুনর আস্তর আহান দেইতারা, যেমন দেওয়াল আগ করিয়া। ও গাত উগত কোনাকুনি করিয়া ও মরা উগরে, মৃতা উগরে গুঞ্জাইতারা। আর তা ফুলর পাপড়ি, কি ফুলর পাপড়ি উহান এপেই নিয় নাও করেছি। মানে যে কোনো হবা ফুলর পাপড়ি উতা গজে দিয়া মাটি গজে দেইতারা। এতা হাবি আবরণর অদ্ভুত ব্যাপারহান, কিতার কা কুঙ্গই জানে। মরণ এহান এমনি জটিল তত্ত্বহান। উহানর গজে এসাদে বিচিত্র আচরণ এহান হয়তো পিছেকার জনমে গারিগর খুঁত উতাত্ত মুক্তি পানির কা বুলিয়া এ আয়োজন এহান করতারা পাউরি। সংখ্যায় বেশিরভাগ মুসলিম ধর্ম অইলেও হিন্দুর ডেকি তানু পিছেকার জনমে বিশ্বাস থইতারা। কারণ হিন্দু মানুয়ে পিছেকার জনমে বারো জনম অইতাঙাই, এ বিশ্বাস এহান থইতারা। লেখকর ভাষায়, আমি মুনি নাইতেও পারে, না আমি জেলে, আমি মানু। ও আমারে কিয়া মানু বুলিয়া বহুত করে গণ্য না করতারা। এসাদে তানুর মনর আক্ষেপ আহান বা দুঃখ আহান আছে। মহাভারতর শিখণ্ডী চরিত্র উহান উসাদে রহস্যপূর্ণ ভূমিকা আহান নেসেগাগ। শিখণ্ডী নাং উহানে পুরা জাতি আহানর নেতৃত্ব বহন করের। তার পরবর্তী অধ্যায়ে আমি যুবরাজ শিখণ্ডীর বিষয়ে হারপিতাঙাই বা হারপানির চেষ্টা করতাঙাই। তো আজিকার ভিডিওগো মি এপেইতে লইকরলু, কোনো দুষ্কৃতি থাইলে বা ভুল টুল থাইলে গিরিগিথানি মোরে ক্ষমা করে দিবা। পরবর্তী আমি বারো আরাক নুয়া ভিডিও উপস্থিত অইতাঙাই। তারও আজি ভিডিও কিসাদে লাগিল, বহুদিন পিছে আপোনালোকৰ মুঙে উপস্থিত অয়া মোরতাও হারৌ লাগেছে। তো কিসাদে লাগিল উহান কমেন্ট যোগে জানিবা। আর তা যদি ঠিক পেলে লাইক আহান করে দিবা। আর তা নুয়া কোনো মানু এহানাত জড়িত অইলে সাবস্ক্রাইব করতে না পাহুরবা। ফাগে ফাগে বাক্কা সাবস্ক্রাইবারর সংখ্যা মোরতা বাক্কা বাড়তে আসি। আর তা পরবর্তীত মি চেষ্টা করতৌ আরাকউ হবা হবা খানি ভিডিও হংকরানি। কারণ সংসারর ঝামেলা হানাত থাইয়া ভিডিও তা করতে বাক্কা হিন অর। তবু এহান যেমন চলিয়া যাকগা, বাক্কা 700র গজে ভিডিও মি কলামন্দির ডিজিটাল আর্কাইভে মি লোড করেছু। তো পরবর্তীতে আরাকউ এহান যেমন চলিয়া যাকগা, এহান মি আশা থইয়া আপোনালোকরাংত মি বিদায় মাগৌরি। ধন্যবাদ গিরিগিথানিরে, হাব্বি হবা অয়া থাইক, এহানে মি ভগবানরাং প্রার্থনা করুরি। নমস্কার গিরিগিথানি হাবিরে।